정말 주옥 같은 그 구절들이 많이 나오는데 제가 보고 찔렸던 것들이 여러 개가 있어요. 그 중에 하나가 묻지 않으면 말하지 말아라. 네. 이렇게 묻지도 않은 말을 내가 많이 할까? 집에 오면 엄청 후회를 많이 하거든요. 네네네. 이 책을 읽고 제가 반성을 진짜 많이 했어요. 또 하나는 밥 먹을 때 뭐 잘 먹겠습니다라고 저도 얘기 많이 하거든요. 근데 진짜 그런 의미는 아니었어요. 이 말에는 은근히 이게 네가 살아. 그렇죠. 약간 네, 이 뉘앙스가 있다라고 하시면 있습니다. 예. 저는 그런 의도가 아니라 네. 아 정말 잘 먹겠다 이런 의도로 이제 한 거예요. 네. 근데 그거 보고 어머 내가 실수를 했구나. 어쩐지 다 사더라. 네가 살아. 약간 예. 네가 살아.